기독교 한국치민회회 충북지역연합회는 청주 하나병원과 소속 목회자 가정에 진료 혜택을 제공하는 협약식을 가졌습니다. 기침 충북 7개 지방연합회장 김영철 목사는 영혼을 살리는 교회와 생명을 살리는 병원이 함께 연합하는 뜻깊은 일에 동참하게 돼 기쁘다고 전했습니다. 이어 병원 현황 브리핑과 MOU 체결식이 진행됐으며 교계 인사들의 축하가 이어졌습니다. 이번 협약을 통해 기침 충북지방연합회 소속 목회자와 가족들에게 진료비 할인과 부설기관 연결 등의 혜택이 제공됩니다.